চিন্তা করতাম। পয়সা, পয়সা ইতা টোটাল ধরা দেয় না। এরে শুনো, আমার মোবাইলটা পুরান অই গেছে, বুঝছো? আমার একটা মোবাইল কিনতে লাগবো। মোবাইল? আমার নতুন একটা আইফোন কিনিয়া দেও। কিতা, টাকা দেও। কিতা phone? IPhone. IPhone. হিদিন নু মোবাইল এগু লইলা, আইজ 1.5 মাস অইলো না। কত দিন অই গেছে জানো নি? একটা নতুন লাগবো। নয়া লাগবো, নয়া কিতা ফোন কইছো? আইফোন নি? ইতা কত টেকা এগুর দাম? তুমি আমারে 55-60 হাজার দিলাইও। কত? 55। 60 বাদ দেও, 55 হাজার দিলাইও। 55 হাজার দেখছি না, ই বরফর মাঝে এখানো। আমি তো অতটা কইতে পারতাম না, তুমি আমারে টাকা দিও, আমি মোবাইল কিনতাম। ও হুনলায় নি মাত ইতা, তুমার জেবলা যেতা উদমাই উঠিল, তা নি না কিতা? হ্যাঁ? তুমি দিতায় নায়? না দিলে আমার ভাইর কাছে ফোন লাগাইতাম নি? ভাইর গেছে ফোন করি কিতা করতা? ই গুছা করো কেনে? না, কান্দাত আইয়া বও, ভাই আও। দিতাম নায়, কইছি নি। দিবায় তো, দিবায় কি না কও? দিমু আর কি, তার লাগি রইল নি। আও, তুমি কোন দিন কিতা কইলা দিলাম না? আচ্ছা, ঠিক আছে, দিবায় কইছো তো। দিমু পয়সা, অত পয়সা কিতা ঘরো আছে নি? ইতাও ব্যাংকো ব্যাংকো যাওয়া লাগবো, গিয়া আনা লাগবো। একটু কষ্ট করিয়া ব্যাংকতে গিয়া উঠাইয়া লইয়া আইও, আমি আনমু গিয়া। আচ্ছা, আমি যাই গি তে। না, ইনো কষ্ট টষ্ট অইতো নায়, পয়সা আনা যাইতাম তুমার লাগি মোবাইল লইতায়, আমার কষ্ট অইবো। আল্লাহ, দোয়াই দে মাই আল্লাহ, নিবাইয়া খোদা করি, চিন্তা করতায় নি। বাইরে ফটাক করি যেছা তাত খালি বাইরে ফোন করি যাইতাগি, বাপর বাড়ি যাইতাগি। এক বিপদো পড়ছি আর কি, বিপদো পড়ছি। অউ দারুণ বাঙ্গইনে আমারে, বাঙ্গইনে হেষ কালো, অউ মরার আগে আমারে অত বড় বিপদ ইখান বানাইলো। কত বিয়া শাদি করলাম নিজে, অবায় হামাইলা, হবায় বারইয়া গেছইন গি, অইলে অউ শেষ পর্যন্ত এগু কম বয়সী ফুড়ি বিয়া করাইয়া আমার বারোটা বাজাইছে, বারোটা বাজাইছে। তারও দর্শন মিলে না, 3 মাস অইছে, কানো যে গেছে, ঠাইয়া আইছে মান থাকি একবার তা দেখছি না, একটা বার দেখছি না, এক নজর। কানো বা, ঠাকু ভাই? আইছো নি, আইছো নি তুমি, আল্লায় তুমার হায়াত দেউক বাঁচো, তুমার মা তো অউ মাতিয়ার, অউ মাতিয়ার। ও, কিতা অইছে? দাওয়াতর কইতা না কিতা? আইজ 3 মাস থাকি তুমি গিয়া কানো, কানো নাই অইছো। আমি মাতলাম নাই। ওই গেল না, ফুড়ি এগুরে দিলাম কম বয়সী বিয়া। এগুর বয়স অইলো 13। আচ্ছা। আর বেড়া লাগাইলে যে বেটা এগু 72 বছরর লগে। বুঝছো নি? আর বাদে গিয়া ইতা কেস দিয়া না নি, আর বেড়া বেড়া করিয়া গেলাম গি দেশ ছাড়িয়া। দেশ ত্রিপুরা ছাড়িয়া গেছি গি আর জাগাত। ও আবার পুলিশর গুদানি দানি খাইয়া হুনলাম কেস হালকা অইছে, কই যাই এখন, ও আইলাম। তুমার লগে পয়লাও দেখা। বাল্লা করছো, বাল্লা করছো। আমারও যে বারোটা এখান বাজাইছো যে কম বয়সী ফুড়ি এগু বুড়া বেটার লগ ধরাইয়া দিয়া। ও কিতা কও, কত বালা বেটি। আস্তা এরিয়া আছে বেটি আনি দিলাম। আমি বাদ কইছি নি, বাদ কইছি নি তুমারে? বাল্লা তো বাল্লা, ঠিকউ আছে, বাল্লা। আচ্ছা, সব বুঝলাম। আরে যখন হুরুতাই দেখলাম কুটিমুটি, ইগু কেগু, বড় সুন্দর সুন্দর দেখলাম। জিন্স উন্স লাগাইয়া ঘুরে। ও ইগু ও বাড়ির নাতি সম্পর্কে। আয় ওল্লা গান হুরুতার জাত। আমার তো রুইজা নাই না নি ঘরো। ওয়াই। তো বেটি ইগে কিতা চাতার কও চাই, কিতা ব্যাপারটা? কিতা করের না কো, আইজ 1.5 মাস অইছে না, মোবাইল এগু লইয়া দিছি 16,000 টেকা দি। আইজ কয় কিতা, কিতা ফোন কইলো বা? থাই ফোন না কিতা এগু লইছে? Earphone, earphone. Earphone নায় বে, থাই ফোন কইছে। কই, ইগুর দাম কয় ও, আইফোন। ও, ওটা কিতা? 55,000 টেকা ওগুর দাম। দিতায় নি এখন? তো কিতা করতাম তো এখন আমি? কয় তাই বাইরে ফোন করতো, বাইরে ফোন করিয়া যাইতো গি আসলো মনে হয় বাড়ি। এত কি একবার টাইম দিলাম গরিব ঘরো, কইরা এগু বুঝিন, ইগু বুঝিন আটা ফিরা জান না, চলা জান না। দিলাম এখন নাইকা গলা এগু, ইগু জ্বালা পারতার না, তুমি কিতা করতাম? আমি কিতা করতাম কও চাই? আমি কিতা করতাম? আচ্ছা, এক কাম করো, আমি বাড়িত যাই, গিয়া রাতকু আইমু নে, গপসপ করমু। এখন আমি সুজা তুমার নাই। আচ্ছা, আইয়া মাতিমু। বাল্লা করছো। আচ্ছা। মাতিতায় আর কিতা, মাতিতায় আর কিতা। ও তুমার অগুতারে, খাল গুতারে তুরা বুঝাই দিও অগুতারে। বুলি বুড়া বেটারে আর যন্ত্রণা খান দিত না কইও। তো ডাক দে তুলা, মাতিলে, মাতিয়া যাই, দেখিয়া যাই। এখন আর তুমার উতলাই যার, বুঝা যার। রাইত মাতিবা, যাও গি, যাও, যাও। ইগুরও নিয়ত বালা নায়, বাঙ্গইন ইগুর, ইগুর নিয়ত বালা নায়, ওটার লাগি বেশ বালা লাগে না। বিয়া করাইছে হে আচ্ছা, বিয়া করাইছে হে, অইলে নিয়ত খারাপ ইগুর। এ জিজু। হাই। না, না, হুতো, ইয়ো, তুই বও, বও। কিতা করতরায় তে, বালা নি? ওই মোটামুটি আইলাম তোমার তানরে দেখাত। বালা করছো, বালা করছো, আইছো বড় বালা সময়। আছইন, আছইন, তোমার বইন ঘরো আছইন। ডাক দেও না। ও সুমিতা, কানো গো, ও সুমিতা। ও বারো গিয়া দেখো, আইয়া কত আইছে। দিদি! ও আরে ভাই। হাই দিদি। বালা আছস নি? মোটামুটি আছি। ও তাইন বালা আছইন। খুব বালা, আমারে কইছইন। ও তার লাগি আই না, খালি কুচুলে মাতো তুমি। কুচাইতাম কিওর রে, ওই কুচাইতাম কিওর? আমার লাঠি আমার আতো রইছে, তোরে কুচাইলাম কানো? তে আমার ভাই বালা আছে, গতিকে তো আইছে। ওখানো কইয়ার বালা, বালা আছইন তাইন। আমার টেকা ম্যানেজ করছো তো? কিওর টেকা? মোবাইল লইতাম রে ভাই একটা। তাইন মোবাইল লইতা। ও আতো এগু দেখা নি। ডাবল লাগে। ও। ও, তুই তো, আমি তো ফাউরি দিলাম, তুই তো একদল ধরে দিদি, আমার মোবাইল নাই, তোমার পুরানো মোবাইল লাগে, হ্যাঁ? ঠিক আছে, এর লাগিও লইতাম, আমি কই তোর নাই, তে আমারটা দিলেই মতো রে, আর আমি একটা লইতাম। এক কাম করো না তে, তোমার বুড়া বেটার লগে কুনু দুশমনি থাকে তে সাফ সাফ কই দিও, কই দিও, আমি অনো গলা ফাটাইয়া দিমু, ফাড়া মারি ধরি বুড়া বেটারে মারি লিবায়। ইতা কিতা কও? তোমারে মারলে অইবো নি, আগে মোবাইলটা লইলাই। ওই, ওই, মারলে অইবো, দেড়শো দি কিলা চউখে চউখে চাইয়া মাতে। তুমি আর বাঁচবায় আর কয় বছর? ওখানো কইয়ার বাঁচমু আর কয় বছর, 2 বছর বাঁচি, সায় শান্তিতে আমারে বাঁচতে দেও। তুমি তাইন যে আরম্ভ করছো, সারাই মিলিয়া, বুঝছো না নি? টাকু ভাই দিয়া আচ্ছা, ভাই, তুই তো কলেজে উঠি গেছস। তে এক কাজ কর, আমরা এখানো একটা বালা কলেজ আছে, ওটার মধ্যে এডমিশন লইলা। ওই, ওই, অনো ভর্তি অই যা, যাও, ধারে সরকারি ঘর আছে, অনো থাকবে খাইবে। সরকারি ঘরো থাকতো কেনে? তার বইনর বাড়ি থাকতে, হে তার বইনর বাড়ি থাকবো। ভাই, তুই আমরা এখানো থাকবে। ওই, না, থাকবে, থাকবে। তাইন কইছইন যখন যে আর কিতা করবে? থাকবো, থাকবো, আমরা বাড়ি থাকবো। ওই, তোমার এক্সট্রা রুম আছে তো। ওই, আমরা রুমও আছে, চিন্তা করিস না। কাগজ উগজ লইয়া ওই গো, আমার বাড়ি থাকবে রে ভাই, থাকবে। এ রে, খালি মাঝে মাঝে তোর ও কলেজর ফাঁকে ফাঁকে আমার গরুর গাইগু তুই চাইবে রে ভাই, বুঝছো? ওই, ওই, সেইখানে পড়াশোনা করা হরতে আইবো। তোমার গরু আর চাইও দেখার লিগা নাই। তে দিদি, আমি আইতাম না, আমি যাই। আচ্ছা না, গরু আচ্ছা, আমার দেখতো না নি? আমার ভাই এখানে পড়াশোনা করার লাগি আইতো না, তোমার গরু দেখার লাগি আইতো। না, দেখতে কাম নাই, তুই গরু দেখতে নাই, মুইও দেখমু, মুইও দেখমু। তো, ওই, বেটা মানুষ। এখন বয়স্ক সময় গরুরও দেখা, ওখান হই, ওখান। ওই, ওই, চাও তো এখন বিড়ি নিজরও খাওয়া লাগে, ফিকা চা খাইতাম পারি না দেখিয়া গরুর গাই লইছি, গরুর গাই লইছি। 27,000 টেকা নিছে কি গরুর গাই, লগে কুটুমুটি এক বাচ্চা। ওগু। আচ্ছা, তোমার ইতা গরুর গল্প বাদ দেও। চল রে ভাই, কিছু খাইবে আয়। বও তুমি, হ্যাঁ? ওই, যাও। ও, খাও, খাও। খাইতায় তো আল্লায় তোমার তান মুখ দিছইন, খাইতায় না নি, খাইতায়, খাইতায়, খাইতায়। আমি বুড়া বেটার ভাই আর চাউল লাগতো নায়। বিয়ান থাকি অনো ভাত, বইয়া খেট খেট করিয়ার, কুনুগুর বেঙ্গে চা এক পিরিচও দিছে না, গুয়া দিছে না এক টুকরা। গুয়া দিছে, ভাই আইতে ফে মুতিয়া পড়ি যার, মাই গো মাইয়া কুনটা খাইয়া যাইবা। এক কাম করিও, এরে বাইরে ব্রিজর ভিতরে হারাইয়া তৈয়ার গিয়া, বুঝছো নি? ব্রিজর ভিতরে ফল ফসল আছে, অনো সারাদিন খাইবো, খাইবো, কিতা করবা? আমার কপালও খারাপ, কপাল খারাপ, দারুণ, দারুণ ভাঙ্গইন, তাইন আর পাইছইন না, আমারে নিয়া হারাইছইন খালি। আল্লাহ, আল্লাহ। বাড়িত খাইয়া শুইয়া উঠলাম, আমি। কিতা গো? ও সুমিত্রা, সুমিত্রা, কানো গেলে বেটি? ও সুমিত্রা গো। ও বাবা, আইছইন নি? ওরে গো মাই, ভালা আছো তুমি? ওই, আপনি ভালা আছইন তো? ওরে বাবা, খুব ভালা আছি। কিলা আইলে আব্বা? দেখি খুব অসুস্থ লাগে। ওই, শরীর আজ দিন ধরে খুব খারাপ করছে বাবা। ও, ভালা অইছে আইছইন। বাড়িত কে দেখতো? দেখো জিজু। আব্বা আইছইন। দামান বেটা আনিবা। আসসালামু আলাইকুম। কিতা, কিতা অইছে? আমার বাবা অসুস্থ, দেখিয়াও তো বুঝরায়। ওই। বাবা, এখন আমরা বাড়িত থাকবা কিছুদিন। আচ্ছা, এখানে বড় ডাক্তার আছে, আমরা ডাক্তার দেখাইমু। হ্যাঁ, জানি। বাবা যেটা ওষুধ খাইয়া দে, মাইতে কোনটা পানি গরম হয় না। বাবা বিত্ত শেষ করিয়া। বালা ডাক্তার দেখাইছে না, এর লাগি তো, আচ্ছা, আমি দেখাইমু এখন। পাঁচুলে ডাক্তার দেখাইতে, লোকের পেমেন্ট টেমেন্ট এগু ঢুকছে না রে ভাই। ঢুকছে না নি? না রে বা। ও। তে থাকো কেন, কোনো চিন্তা নাই। কিতা হইছে? বেমার? ডাক্তারের কাছে গেলে তো বুঝা যাইব কিতা হইছে, কিতা না। ও। অসুস্থ। আপনার বেমার কোনখান নাই? ওরে বাবা, ডায়াবেটিস আর সুগারে আমারে খার ভিতরে ভিতরে খাইয়া একবারে গজব লাগাইলিছে। ও হুনো তার না। কোনখান বেমার না হইয়া? আমরা অন্য বাড়িত হাসপাতাল আনিলাম না। হাসপাতাল আবার কিতা আনতাম? আমি ডাক্তার কাছে লইয়া যাইমু। তোমার অসুবিধা অর নি? না, না, অসুবিধা অইতো কি? অসুবিধা অইলে লইয়া যাইমু গিয়া। তুমি কইলিছো, আর অন্য অসুবিধা অইতো কি? যাও, আচ্ছা, ঘরে দি লইয়া যাও, যাও। চাও, এখন বিরিশ দেও। রাখো না। ও, দদিও। দদিয়া নিও, দদিয়া নিও। ইতা যেটা আরম্ভ করছইন, আমারে গাতো দিলাইবা, গাতো দিলাইবা, চিন্তা করতরা নি। সারা পরিবার আনিয়া জমাইয়া হারছে, আবো কয় ডাক্তরর গেছে লইয়া যাইতো, চিন্তা করতরা নি। দারুণ ভাঙ্গইন, দারুণ ভাঙ্গইন। আনো বা, কাকু ভাই। এমন করে আইতে পার, আইতে আসলে বারাই যাও, বারাই যাও। সময় খুব কম আমার তাই। আমি বহুত দৌড়ে আছি, বুঝছো না? বান্দা মোবাইল এগু দিছে দাম। খানা বা, দৌড়ে বারাই যাও, দৌড়ে বারাই, দেখো, ইয়া বড় মোবাইল আনছি, বুঝছো না? খালি গান। দিছে দাম দে এগু। তুমি কে? তুমি কে রে? বাবা, চিনলাম না। চিন্তায় নাই আমার। কুটুম আইছি আমি। কুটুম নি? ওহো, তার কিতা, টাকু ভাইর কিতা? আমার তাইন জিজু। কিগু? দুলাভাই, দুলাভাই, জিজু। ওহো, দুলাভাই নি? ও, তুমি নি আল্লাহ? ও। আমার নাই চান। ইয়া আল্লাহ, ই জিন্দেগির মরা খেবার হইবা। মরা হোক কি, আমার আব্বা। ও। অসুখ আইছে রে বাবা। ও, জানি না কে আইছে। মরা হোক, মাফ দে বাবা। বউক্কা, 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 আপনে পাওয়া যায় না বিপদ আপদ। ও, বাইঙ্গন জানি। ভালা আছো নি রে বাবা? আল্লাহ, তুমার অবস্থা, আমারে তো চিনতে, আমি তুমারে চিনিয়ার না। তোর রাগ অইছে, কিতা বেমার অইছে? বেমার অইতে তো গ্যাস্ট্রিক আর ডায়াবেটিস খাইলিছে রে বাবা। কিতা গো, কিতা করা, ভালা আছো নি? অয়, আছি ভালা। ওহো, ই সারা হুন্না মরা দেখিলি যাইলে বাড়ি। আচ্ছা, তে কিতা লাগি আইছইন আপনে? ডাক্তার দেখাইত নি? ডাক্তার দেখাইয়া গিয়া ফুড়ির বাড়ি আই গেছি রে বাবা, একলা বাড়িত। বুড়ি বেটিও বাড়িত নাই। শুয়ালি গুয়াইছে অনো ফুড়ির বাড়িত। ও। আর গেছে না ফিরিয়া। কাইল রাইতে মরি দিতাম আসলাম। ও। ও আইলাম হতে। খাতা বালি সারা লইয়া যাইছো ইনশাল্লাহ। ও আমার আর খাতা বালি সাইতা খানো। নাই। ও আমি আমার আই গেছি। ও, আচ্ছা। নাই না, তাহলে সারা দেখা দেখি করো। ও, দেখা দেখি। তার এক কাম করলা না, গাউর আর নাই নি কিছু লইয়া আইলা না একবারে। না, গাউর আর পাইছি না। কাকু ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুমি আইছো নি? আইছে, ই যে অবস্থা দেখে, তুমার বাড়িত দেখলে মোটামুটি এক ফুটবল টিম অই গেছে না রে। আব্বা আসুন করো। আবার করো, আল্লাহ। কিতা খবর তুমার? না, খবর আর রইছে নি কুনটা খবর? খবর আর কুনটা রইছে নি? তুমি কান্দিরায় নি? না, আমি আসিয়ার। আমি আসিয়ার। আমার যে তুমি কান্দিতায়, তুমার কিতা অইছে? কেনে, কুনু অসুবিধা আছে নি তুমার? না, আমি তুমারে কইছি নি আমার অসুবিধা। আমার সারা সুবিধা, সারা সুবিধা। রাগ করলে কও যাইমু গিয়া। তুমার উপরে আমি রাগ করিয়া পারমু নি, পারমু নি। আচ্ছা। ভাই, 10টা নায়, 15টা নায়, আমার একমাত্র আল্লাহ তুমি। তো অখান বুঝিয়ার তো। বুড়া কালো পাইছি। না। সাবাল মার্কা আল্লাহ। ইটা গ্যাস্ট্রিকর বেশি, ইটা লইয়া বাড়িত থাকা যায় না। ওই টানিরে, আমি জানি টানিরে তুমারে। আমার বেটার গেছে ফুয়া আইছে, আমি ওই, ওই, ঠিক আছে, টানিরে, টানিরে, আল্লাহ টান, দিলে টান, টানি। নিচে টানি, আমরা টান, টান, টান। তুমি টানিবে? আরে, তুই? কিরম আছস? ভালা আছি, তুই? আমি তো অনো তোর ইয়ে তো হোস্টেলো থাকি তো আমি অনো। তুই ইখানো থাকস নি? আয়। বাহ, ভালা অইছে তে। দাঁড়া, আমি চেয়ার লই আই। হে মি। বও। দিদির ফ্রেন্ড। অয়, বইয়ার, বইয়ার। আছত নি ভালা? অয়, অয়, আছি। বাহ, অনেকদিন পরে যে তোর লগে দেখা অইছে। অয়, ও তোমার দেখি। না। কি করবো? আমার ফ্রেন্ড, স্কুল লাইফের। ফ্রেন্ড? তোর কিতা নানা নি? না বে, আমার হাজবেন্ড। কার কথা কও? তোমার কথা জিগার, কে তুমি? ও, আচ্ছা, আমার নাম ঠাকু ভাই, হাজবেন্ড নায়, হাজবেন্ড নায়, তান ফ্রেন্ড। ও, নাম কিতা তানর? হের নাম রকি। ওহো, বাকি তো নগদ নু আইলা দেখি। রকি, রকি, এর নাম রকি। ও, রকি, রকি, আমি কইছি বাকি মনো করতে। আচ্ছা, যাই হোক। রকি, রকি। কিতা কথা তাইন মনো অনে ইনো আইলা? বেড়াইতে না, আমি ইখানো থাকি আর কি, ইখানো হোস্টেলো থাকি, আমি পড়াশোনা করি। তুই হোস্টেলে থাকস নি? অয়, অয়, হোস্টেলো থাকি। আমরা ইখানো থাকি যাবে, হোস্টেলে গেলে কি থাকতে? ওই, ওই, ওখানো কই যাবো, সারা মিলিমিশি ইখানো থাকলে আমার ইনো, ইনো। আমি তুরা কইলাই, ইনো যে হোস্টেল, ইতা হোস্টেল লগাত তা হইতো না। আমার বাড়ি যত বান্দা হোস্টেল দেখরায় না নি, যারা ও, ইনো hospital, hostel, school, হকলতা কলেজ ইনো সারা। থাকতে পারবা। ওই, ওনে থাকলা, কিতা কস? ওই। এক কাম করো, এক কাম করো তুমি তাই। তো আমি তো আর ই বাড়ির কুন্তা নাই, আমি আর কুন্তা রইলাম নি, তোমার যেতা মনো অয় তা হতান্তরি করদায়। ও আনলাই তোমার আগে, তোমার বাপ রে। ও বেমারি বেটারে, এর বাদে তুমার ভাইরে, এর বাদে গরু আডো কানো তুমার মইজি, তুমার খালা, ফুফু, খেগু, খেগু, এক ফাল আনিয়া থইছো। এখন তুমার প্যান্টও লইয়া আইছো। এক কাম করো, আমার পাঞ্জাবিগু রাখিলাও, ধরো, ধরো, নেওগি, ইতা তুমি তান সাদা তুমার ইতা করো তুমি, তুমার মাথা ধরি লিছে নি? ও, দেখো। চুপ করিয়া। আচ্ছা, বাবা, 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 দামান বেটা, তালা করিও না। কিতা অইছে বিষয়টা? আমি বুঝি তোমরা। কিতা অইছে, কও যে? ইনা বুঝতা কিতা, বুঝতা না নি, ইটা তো পাক্কা বাদ খাম। কিতা করছে? এক বেটা, হে বেটা আইলো কলেজর হোস্টেল হিসাবে, তুমি আইলা বেমারি হিসাবে। আচ্ছা, তুমি বাপ, বাপর জাগাত বাপ, কিবা তুমার চাইলো, কিবা হালার জাগাত হালা, ইখান মনো করো ভাইর লাখান চাইলো। এখন আরেক বেটা, ই বেটারও রাখিল তুমি, বেগানা বেটা। হে আমার ফ্রেন্ড তো। ফ্রেন্ড অইলে ওরে কিতা করতে, এখন ফাঁক করে হারাইতায় নি। এরে, তুমি বেশি মাতিও না, ইটা আমার পরিবারের ম্যাটার, আমি বুঝমু। তুমার পরিবারর মিটার ইগুলা লাগাইছে কে? মিটার আমি মানু, আজিরা মানু লাগাইয়া মিটার লাগানি লাইছি। হায় রে, মিটার নায়, ম্যাটার কইছি, ম্যাটার মানে ব্যাপার। আর আমার পরিবারের ব্যাপার আমি না বুঝলে কে বুঝতো? আরে থাকউক কেন? তাতে কিতা প্রবলেম? ডাক্তার নি, ডাক্তার তে তুমি তাইন থাকো, তুমি তাইন যারা থাকো, হতান্তরি করো, আমি যাইগি, আমি যাইগি। তুমার ফ্রেন্ড না যেছাতা অউক গো, তুমি এখন কিলা বেটার লগে আত খান মিলাই লিলায় তুমি? কিতারে বাঙ্গুর দেখছত নি? দেখছত নি? উবর পরে সামনে তোর সামনে ঘটনা। আর খালি বাপর সামনে বেটায় কুন্তা মাতের না। কিতা করতা বুঝাই না নি? আর এক বেটার বউ আইয়া আত মিলাইলা। আর এখন বেটার ওয়া লাগে বাড়িত, কেন হোস্টেল নি, বেটার বাড়ি রইতা নি? আচ্ছা, আপনে কউক, আপনার বিচারে কিতা কয়? না রে বাবা, আমি তো এগুলো কুন্তা বুঝাইয়ার না। আমার তো হবু বেটা আওয়ার বাদে ফুড়িয়ে কিতা কইলো, হকলতা কানেও হুনি না। যেলা যেতা বাবা রে, তুমরা খান্তা সুন্দর করি ওটা চলো, আমি পারিয়ার না। ও ভাইঙ্গন, ওখানে দেখো বাবাই। দেখতাম তো, দেখতাম তো, কিন্তু শরীয়ত বিরোধী কাজ করলে তা দেখমু কিলা আমি কও চাই। ওই জন্য কি কন্ডিশন, তা আমি কিছু বুঝছি না, বুঝাইলাম না। দাঁড়াইন, দাঁড়াইন, আমার কথাটা শুনুন। আমরা দেখইন একলগে পড়াশোনা করছি, তাইও পড়াশোনা, আমিও তো এখনো করিয়ার, তাইর বিয়া অই গেছে, আমি জানি না, আমরা একলগে ক্লাসমেট থাকি আমরা এরকম ফ্রেন্ড ভাবে চলছি, বন্ধু হিসাবে চলছি। আর আমিও জানি না তাইর যে তান লগে বিয়া অইছে, একটু বয়স্ক মানুষ, ঠিক আছে, বয়স্ক মানুষর লগে বিয়া অইছে, এত ফায়দা তো থাকে, আমি তো জানি না, আমরা বন্ধু হিসাবে চলছি। আর আমি এখানে থাকাত আইছি না ভাই, আমি কই তুই আইছ, আইছা সবরে দেখিয়া যাই, তোর বিয়া অইছে শুনছি, আমি তো কইতাম পারি না। তা আমি কই, আচ্ছা ঠিক আছে, তোর বাড়িত আই, আমি একটু দেখিয়া উখিয়া যাই। ওটা আর কিচ্ছু নাই, আমি থাকাত নাই, থাকতাম নাই আমি। ইখান নায় রে বা, ইখান নায়, তুমি রাগ গুসা করিও না, না, বুঝছো নি? রাগ নাই। তুমি দেখো, মেহমান মানুষ বুঝছো না নি, ফিরিস্তার সমান অইন। তুমার লগে ইটা ব্যবহার করা ঠিক অইছে? তুমি নিজে চিন্তা করি চাইয়া দেখো, অউ যে বুড়া বেটার উপরে অউ যে আসিয়ত, বুড়া বেটায় আজকে কম বয়সী বেটি এগু বিয়া করলো করি ওলা বিপদি বন্ধন নি, তুমি চিন্তা করি চাইয়া দেখো। আর অউ তো তাইর সামনে কইয়ার, অউ তো তাইর বাপ আমার হউর। অউ বেটায় তো দিলা না নি, অউ বাঙ্গইনে, অউ বাঙ্গইনে মাত কথা করিয়া আনিয়া দিছে। মাত কথা করিয়া দিছে। বিয়া শাদি দিতা পারতা না, অউ বেটায় দেখিয়া তো, অউ বাঙ্গইনে আমার লগে ইয়ে করিয়া দিছে। পয়সা ওই, আমি তো বালার আজকে দেখিয়াও দিলাম। ওই তো, ওই ওখানে তো কইয়ার, এর মাঝে টেকা 50,000 দিছি বিয়ার সময়। ওই, ওই, ক্যাশ, আমার হাতে গুনিয়া দিছি। ওই, নগদ 50,000 দিছি। এর মাঝেও জিকাও, জিকাও। আইজ যে অত দিন থাকি আমার বাড়িত আছইন, অউ যেবলা যেতা কইছইন, পাইছইন নি না, না, পাইছইন নি না, না, অউ তানর মোবাইল লাগে, 16,000 টেকা দি মোবাইল লইয়া দিছি। এর বাদে অউ আইজ 2-3 দিন থাকি জান খাই ফেলাই দিতে, তানরে কিতা আইফোন না কিতা এগু লইয়া দিতাম। IPhone, iPhone. IPhone, 55,000 টেকা লাগে। এর বাদে আমি মানিয়া নিছি, মানিয়া নিছি। এর বাদে অউ চিন্তা করো, অউ যে বুড়া বেটার উপরে অউ যে আজিয়ত খান, নিজে এক সময় তান যেখান কইন অখান মানিয়া নেইগি কিতার লাগি, কই বুড়া বেটার লগে কম বয়সী ফুড়ি বা আইছে, আর এখানো জুয়ান ফুয়াগুর লগে বিয়া অইলে কিবা কত আশা উগা মা ফুড়াইতো। অখান মনো করিয়া, অখান মনো করিয়া ওটা খুব আইয়ে, হকলতা সহ্য কর, দায় বরস থাকি। ওই তুই আর টেপ দিস না, টেপ দিস না। আচ্ছা, বুঝছি, বুঝছি, একটু দাঁড়াও। বুঝছি আমি সব। আমি একটা কথা কইতাম পারি নি মধ্যে? কও, কও, দাদা, কও। কও। তোরা দেখ, বিয়া অইছে, তানও তো বয়স অইছে, তানও তো একটা সংসারর চাপ আছে। অতজন মানুষরে তাইন একলা বয়স্ক মানুষ রুজি রোজগার করে কেমনে কিতা করবা? আর আপনারও বুঝার দরকার, তুমিও তো আছো ভাই, একজন বইনর উপরে এইরকম উচিত নায় তো থাকা। আইছো, ঠিক আছে, 2 দিনর লাগি আইছো, বাপারে আইছো, ডাক্তার দেখাইছো, এখন বাড়িত যাওয়া এটা উচিত। আরে বাবা, সারা বুঝছি রে বেটা, দামান বেটা শব্দ না করিও না। ও আইছলাম, মাইরে, আমি তুমরা না থাকলাম, আমি না, না, আইবা, থাকবা, সবটা ঠিক আছে। আপনার মাইয়ার বাড়িত আইতা, থাকতা। ওই, ওই। ওই, ওই, কিন্তু একবারে যদি আপনে বাড়িঘর ছাড়ি যে একবারে বসবাস করিলাইন, তে তো কেমনে অইবো? না রে বাবা, আমি একলা হ্যাঁ। আব্বার লগে আমি যাইমু গিয়া। আইন, আপনার তো যাই, আপনার তো আর কেউ নাই, একই আছে, বেটা তো দেখতো, ঠিক আছে, আপনার মাইয়া বিয়া দিছইন, জামাই মানুষ তো দেখতো আপনার সবতাউ। বুলে আইয়া পুরা বসবাস করাটা ঠিক না। ওই, ওই, তোমার মাতখান কাটিয়া কইয়ার বা, হুনো। ও যে বিয়ার বাদে নে, জিকাও না, ও 2-3 মাস বাদে বাদে ফাকানিত যাইন, গিয়া পয়সা দিয়াইন, 6000, 8000, 10,000, আমি কুনুদিন কুনতা কইছি নি, জিকাও না, ও তো সামনে জিকাও না, কিতা সুমিতা দিছো না নি? এখন তোরও বুঝার দরকার, সংসার তো তোরই, তুই মেনটেন করতে, খালি পয়সা উড়াইলে তো অইতো নায়, সংসার তো ভবিষ্যতর চিন্তা করতে এবার অইবো। তো নাতিন ওরা কত খালি কেস কেস কররা, ওইটা আসো নিনো খাবার। ও ইতা ও বাত্তি উজার ঘরর নাতিন নইসা, ও বাত্তি উজির ঘরর নাতিন নইসা, ইতারে ফালাই দিতাম পারমু নি। ইতা আছে, ও তার দুয়াই টাকু ভাই চলরা আবো, ও তার দুয়াই চলরা। এখন টাকু ভাই যাইবার অইছে বুঝছি। এখন তার কুটুম গেছ যখন আইছইন সারা, মুরুগা তো জবো করার এখন খাইলে, খাইয়া আমরা যাই বিদায়, কিতা কও? ওই। ওই, সবে কিতা কও? খাবার লাগি রইল নি, খাইতায় তো খাইতায় নাকি? কুটুম, আগে কইলাম, কুটুম তো ফিরিস্তার সমান। ওই, ওই। কুটুমর লগে ইলা, ও, তুই নিজে চিন্তা করি চাইয়া দেখ, কত সহ্য করতায়। সহ্যর বার অই গেছে, আমি নাহলে বুঝি। বাবা, আর অন্য খানটা করিও না। আমি এখনো বিদায় অই যাই। আপনে মনে হয় বক্কা, রাগ করিও না, রাগ করিও না। বাবা, বাবা, রাগ লাগে। রাগ করো না। রাগ গুছা করিও না রে বা, হুনো। বাচ্চাগু খাইয়া যাইবা, বুঝছো নি? বাচ্চাগু, যাও, যাও, যাও। ও, অনো লিয়ার মুরুগ আছইন যে, ওটা বড় এগু ধরো। তোমার ভাইরে লইয়া ধরিয়া এগু জবো করো। এই, বড় এগু জবো করিও। না। আপনার মানে ফোন আইছে না কিছু? হ্যাঁ। যাইবায়, বাচ্চাগু খাইয়া যাইবায়। আইছো, আইছো, হেরান অইয়া। হ্যাঁ, না বে, আইছলাম আমি অনো। দাঁড়া, বাইরে যাই আর অখন আমি। ওই, দাঁড়া। ও, আচ্ছা। ও, আচ্ছা। আচ্ছা, আপনারা ইয়ে করইন। বাচ্চাগু খাইয়া না, এখন যাই আর কি, আমারও ফোন আইছে, কাজ আছে। আমি কই তাইরে দেখবো, বহুত দিন অইছে দেখছি না, ও দেখা তাইলাম আর কি। আইও, মাঝে মাঝে আইও, বাগান যাইতায় নাকি, কুটুম বাড়ি না আইতায় নাকি? হ্যাঁ, আর এক লগে পড়াশোনা করছো হিসাবে তো ভাই বইনু সম্পর্ক। হয়, আর সম্পর্ক আছে। ওইলে সারার বাদে ওই যে তুমি তাই যেখানটা করছো, ওইখান নিজের কাছে খুব বাদ লাগছে, কিতার লাগি জানো? হয়, এটা তো গ্রাম অঞ্চলে মানে না, গ্রাম অঞ্চলর মাত না, এটার বেটার বউ তাই, তাই কিতার লাগি বেগানা বেটার লগে হাত মিলাইতো। আচ্ছা, ঠিক আছে, এটা একটা জমানা আছে, এটা আমরা জমানাত নাই। এই যে, যাই হোক, এটা বুঝতে আমি আই, আপনারা বইন, আচ্ছা, আচ্ছা। আই আমি। আচ্ছা। না, না, বাবা, তোমার লোক আছে আমার লাগে। ও বাবা। ও বাবা, আপনি যাইতা? না, বাবা, আমি বাস করে না, আমি এই যে বাবু তো লাগে না। এই যে, আরে বাবা। না, না, আপনি বইন, হে লইয়া যাইবো, আমার ইমান আমি যাইমু গি আরেক দিকে। খাইয়া যাইবো, নবো। আই আমি। আচ্ছা, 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 রাগ গুছা করিও না। বুড়া খাইলবা দৌড়ে মরে যাও, তুকার আছে। চলো, ঘরো চলো। আও, আচ্ছা, দই নাই না কিতা, ফালাঙ্গ উঠি যাই। যাও, যাও, ঘরে দি যাও। আমি উজু খান করি আই, যাও। উজু খান করি আই।